灣區店鋪盜竊者藉口新冠咳嗽，企圖避過拘捕。新型冠狀病毒肆虐，傳染力極高，灣區就有不法之徒企圖利用民眾恐懼疫症嘅心理，避過執法者拘捕。聯邦調查局 FBI 喺三藩市拘捕咗2名盜竊犯，就係咁樣。4月6號喺三藩市田德隆區嘅 Walgreens 藥房連鎖店內，2名店內盜竊嘅女疑犯 Carmelita Barilla 同埋 Rosetta Chavez 就因為涉嫌使用咳嗽作為搶劫武器而被捕，佢哋要面臨聯邦控罪。聯邦調查局探員指出，當店員走近2名懷疑盜竊者，疑犯就多次咳嗽，並且聲稱佢哋患有新冠肺炎，已經確診。2人其後終於被捕。而喺較早之前，喺東灣 Vallejo 一間零售店，一名女子亦都曾經用類似手法避開追捕，而一名女子其後逃脫。聯邦調查局指呢一類罪案喺全國有上升趨勢，並提醒視乎環境證據，一項普通嘅盜竊案可能會被提升到恐怖主義嘅控罪。呢一種情況通常只涉及使用生化武器，而病毒就係歸類為恐怖主義工具考慮之列。今次三藩市 Walgreens 嘅被捕女子控罪並冇恐怖主義行徑，佢哋被控違反聯邦 Hobbs Act 法案，關乎搶劫或者勒索，影響州際商業事務，最高刑罰可以被判入獄20年。天下衛視記者梁莉娜報道。